고객 여러분, 내리실 때는 출입문 가운데로 내리시고 타실 때는 내리는 고객이 모두 내린 후 출입문 양쪽의 화살표를 따라 타시기 바랍니다. 출입문이 닫힐 때는 무리하게 타려하지 마시고 출입문에 기대거나 손을 짚으면 다칠 위험이 있으니 조심하시기 바랍니다. 이번 역은 구포역입니다. 내리실 문은 오른쪽입니다. 철도를 이용하실 고객께서는 이번 역에서 내리시기 바랍니다. This stop is Kupo Station. Kupo Station. The doors are on your right. Passengers going to Kupo Railroad Station may get off at Kupo Station. 前方到站是库铺站，要换乘火车的乘客，请在库铺站下車。次はグポ駅でございます。鉄道をご利用のお客様はこちらの駅でお降りください。